พี่น้อง ศิลปินระเบียบวาทะศิลป์เงินเสียของเสียอีกแล้ว พี่น้องเอ๋ย เจ้ามาฮักระเบียบวาทะศิลป์ แดนเซอร์ผู้เป็นตาฮัก ตาฮัก เต้นดีๆ เต้นดีๆ นั่นแหม เอฟซีหลายกระดอแตกโคบๆ พี่น้องเอ๋ย แล้วมาโพสต์ โพสต์แรกมาจังสิล่ะ แค่เดือนนี้เดือนเดียวของหายสองรอบเลยเนี่ย รอบแรกนาฬิกาหาย รอบสองเงินหาย ว่าซั่นว่า ป๊าด เสียฮอดเงิน เสียฮอดเงิน มาลัยลาวหลายเด้พี่น้อง ผู้ใดแม้ไปลอยไปขโมยเอาของลาวนั่นน่ะ โพสต์ที่สองแล้วมาโพสต์ว่าจังสิล่ะ ต่อไปอย่าหาว่าผมใจร้ายนะครับ หลังจากนี้ห้ามผู้ใดมานั่งในเต็นท์ เวลาผมทำงานบ่ว่ากรณีใดๆ ทั้งสิ้น ห้ามผู้ใดเข้าไปนั่งในเต็นท์ อันนี้ก็แม่นอยู่ดอกพี่น้อง ข้อยเห็นเขาเข้าไปนั่งในเต็นท์ศิลปินดีดี ซุมนี่ละ แม่ๆ ทั้งหลายนี่ละ เอฟซีทั้งหลายนี่ละ ว่าของเป็นแม่ฮักซั่นตั๊วเนาะ เอาอันนั้นเอาอันนี้ไปส่ง ส่งแล้ว ส่งอยู่ส่งกิน ส่งแล้วก็บ่ออกมาดิ นอนเอดเลดอยู่ในเต็นท์เขานั่นละ พี่น้องเอ๋ย เขาสิไปย่างกะย่างยาก นอนขวางทางเขาอยู่ แนวเต็นท์มันบ่แม่นเต็นท์ใหญ่เด้ มันบ่แม่นเฮือนแม่นซานเด้ มันก็พอแต่เขาอยู่ได้ แต่งตัวไว้สิ่งไว้ของ เจ้าของไปนอนขวางอยู่นั่นน่ะ เขาสิไปทางใดก็ไปยาก เขาสิแต่งตัวเปลี่ยนเสื้อผ้าเสื้อแพรก็เปลี่ยนยาก เปลี่ยนละลูก เปลี่ยนละลูก แม่บ่เบิ่งดอก ว่าซั่นนั่นน่ะ โอ้ย บ่เบิ่งเขาก็สิอายอยู่แหละ อีแม่ข้อยเอ๋ยเนาะ จักสิไปนอนเฮ็ดหยัง เวทีหมอลำมันข้างหน้าพุ้น เจ้าสิไปนอนอยู่ข้างหลังเฮ็ดหยัง บัดนี้เข้าของสิ่งสำคัญเขาก็หลาย บัดนี้เนี่ย เสียมาแล้วสิว่าจังใด แม่บ่ได้เอา แม่บ่ได้เอา สิว่าจังซี่ติ มันสิจับมือผู้ใดดมได้ สิเข้าไปเฮ็ดหยัง ไปนั่งเบิ่งหมอลำอยู่ทางหน้าพุ้นน่ะ สิเอาหยังให้เขาเอาให้แล้วก็ออกมา ถ่ายรูปถ่ายคลิปแล้วก็ออกมา สิไปนอนแช่หยังอยู่หั่น เฮียนเจ้าซั่นติ โอ้ย ข้อยด่าแน่เถาะ ผู้ลางคนก็บอกว่านั่น ผู้ลางคนก็บอกว่า บ่แม่นคนทางในนั่นติลูก คนทางนอกเขาสิเอาอยู่ติ บ่แม่นคนทางในนั่นติ เบิ่งคนทางในแน่เปียง ว่าซั่นว่านั่นน่ะ อันนี้กะ คันแม่นคนทางในกะ ให้เขาพิจารณาอีกรอบหนึ่ง แต่ที่สำคัญคนทางนอกนะ อย่าเข้าไปกวนเต็นท์เขาก่อน อันดับแรกนั่นน่ะ คันคนทางนอกบ่เข้าไปปุ๊บ บัดนี้เนี่ย เขาก็สิได้คัดกรองไว้ มันเป็นคนทางใน มีแต่คนทางใน เพราะว่าคนทางนอกบ่ได้เข้ามา เขาก็สิได้ฮู้แม่นบ่ล่ะ ก่อนอื่นเอาคนทางนอกออกไปก่อน นั่นละ คนทางในก็ค่อยว่ากันอีกรอบ ที่สำคัญตอนนี้ ลาวบ่ให้ผู้ใดเข้าเต็นท์เป็นเด็ดขาดเลย ลาวบ่ได้ระบุว่าทางนอกทางใน ศิลปินนำกันก็บ่ได้ระบุ ลาวว่าบ่ให้ผู้ใดมาเข้าเต็นท์ลาว บัดนี้เนี่ยนะ นั่นละ ด้วยฮักและเป็นห่วงเด้อ เงินคำหายากคือหยังนี่ตั๊ว แต่ละมื้อแต่ละเว็นน่ะ อดตาหลับขับตานอนเต้นว่าซั่น จนเหี่ยย่อยย่ำหยาย่ำยาง ผู้ใดว่ามันสบายงานเต้นนั่นน่ะ เต้นแล้วก็บ่ได้นอนเด้ เต้นแล้วก็นอนในรถซื่อๆ บัดนี้เนี่ย ยามมื้อแลงก็เต้นอีก เต้นแล้วก็เต้นอีก เต้นแล้วก็เต้นอีก เมื่อยคือสิตายนี่ กว่าสิได้เงินนั่นน่ะ เห็นใจเขาแน่แหม ประกาศจากเจ้ามาร์คระเบียบวาทะศิลป์ เป็นกำลังอกกำลังใจให้เด้อ อีพ่อกูเอ๋ย จากเสียงอือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ